หิว กิน เบิ่งจ้ะ สวัสดีจ้า มาพ้อกับสาวจิ๋วพาแซ่บอีกแล้วจ้ะพี่น้อง มาจ้ะพี่น้อง มื้อนี้สาวจิ๋วพาพี่น้องมากินตำซั่วมะระขี้นกจ้ะพี่น้อง ใส่กุ้งลวกจ้ะพี่น้อง แล้วก็มีหมูกรอบได้มื้อนี้พี่น้อง มาเบิ่งจะกรอบบ่ เบิ่งนี่ เทเลยจ้านี่ ตำซั่วมะระขี้นกเลยจ้ะพี่น้อง นี่ ตามมักเลยจ้ะ นี่ นี่ มาจ้ะพี่น้อง มาเด้อ ฝั่งไทย ฝั่งลาว ฝั่งยุโรปจ้ะพี่น้อง มาแซ่บนำสาวจิ๋วจ้ะพี่น้อง ก่อนสิรับชมคลิปสาวจิ๋ว ฝากกดไลค์กดแชร์เป็นกำลังใจให้สาวจิ๋วนำจ้ะพี่น้อง มาจ้า อยู่ว่าละอย่าให้ห่างพี่น้อง เบิ่งกุ้ง แล้วก็ตำใส่มะระขี้นกจ้ะพี่น้อง ตำซั่วมะระขี้นกเนาะ ผักเครื่องเคียงที่เห็นนะพี่น้อง มะระ ของมัก แซ่บ หมูกรอบ ลองเฮ็ดเบิ่ง ห้ามพลาด เผ็ดเผ็ด แซ่บแซ่บ หิว มานี่ กินบ่สุภาพขออภัยเด้อพี่น้อง รสชาติตามมัก ความเผ็ดตามชอบ พี่น้องเนาะ ข้างนอก เดี๋ยวเหมือนมันจะฝนตก ตก เดี๋ยวแดดออก เดี๋ยวบ่แดดพี่น้อง อากาศ หั่นใส่ สั่วๆๆ เลย แซ่บครับ แซ่บ ถ้ามีมะระนี่อยากกินแต่มะระเลยพี่น้อง สาวจิ๋ว ผักอย่างอื่น เบิ่งจ้ะ แซ่บ แซ่บ อยากกินแต่หนังมัน กระเพาะ แบบเอากรอบแบบว่า ลั่นกรอบกรอบ แซ่บ โอเคจ้า สั้นคลิปนี้นี่จ้ะพี่น้อง มาพ้อกันคลิปหน้าจ้ะ ว่าสาวจูจะมีหยังมาสู่พี่น้องกินอีกจ้ะ สั้นคลิปนี้นี่จ้ะ บ๊ายบาย